আসসালামু আলাইকুম বড় ভাই সাব, কিতা বা আজকে অত ফোন কিতা বা, খালি খানি মিয়া ফোন করায় রে বা, কতবার ফোন করিয়ার, কিতা বা বিষয় বা? আমি গাড়ির মাঝে সাইড করিয়া তো ফোন ধরতাম অইবো। আমি অখন কাম থাকি আইছি বা। ওয়ালাইকুম সালাম। এই, তুমরারে কিলা আমি কইতাম, আমার চশমে দের না, আমি অউ আইছি পুলিশ স্টেশন থাকি, বুঝছত নি? 18 ঘন্টা বাদে। তুমরা তো আমার খোঁজ খবরও লও না, কুন্তা লও না। পুলিশ স্টেশন কিতা লাগি বা? এখন কইতাম কিলা, তুমরা ফুরু ভাইয়াইন, আমার শরম করের। তোর ভাবি নু গেছেগি ঘর থাকি। ইতা কিতা মাতো বা? ভাবি গেছইন গি ঘর থাকি, অউ ভাতিজাগুরে লইয়া নি বা? অতগু নি এগু? অয়, অয়। ই কিতা কইলা এখন? তুমি রে বা, আমি তুমারে হউ সময় কইছলাম। পয়লা তো দেখলাম বাক্কা কতদিন ভালাউ চললা। ই দেশো আওয়ার বাদে। বালাতে ই আখতা গেলাগি, কুনু বেজার উজার করছো না কিতা? না বে, করতা কিতা বা? তাইনরে তো অউ সময় কইলাম বুলে যে সময় তাইন দেশো গিয়া বিয়া করইন। কইছি রে ভাই, এতারে ম্যাচিউর দেখিয়া বিয়া করো, এতারে ম্যাচিউর দেখিয়া বিয়া করো। না সুন্দর অইতো, ইয়ং অইতো, বয়স কম অইতো, সকলতা মিলে তাইন পাগল অইয়া বিয়া করলা। এই ইগুরে সুন্দর দেখিয়া বিয়া করলা। আমরার অনে কইরা, আমরার কথা তো হুনলা না ই সময়। তো অনে দেখছো নি কিতা অইছে বা? হউ সময় কইছি বালা এগু, মানে মানষে কয় না নি, যে কুনু সময় বিয়া টিয়া করতে অইলে মানষে কয় বুলে, "যারা বালা জাতর দেখিয়া বিয়াটা করি দে রে, বালা একটা জাগাত গিয়া একটা বিয়া করি দে নে।" তুমি রে হিসাব না, আমার বালা বুরার দরকার কিতা, কইন্যা সুন্দর অইতো। আমিও কইছলাম যে সময় দেশো গেছলায়, যে ভাইসাব একটু ম্যাচিউর দেখিয়া কইরো, সবতা দেখিয়া কইরো। আর এখন ই দেশো আওয়ার বাদে তো দেখলাম ভালাউ চললো, তে এখন কিতার লাগি আখতা যে ই, তে তো কুনু প্রবলেম অইছে না কিতা? কিতা প্রবলেম অইছে গি? তুমার লগে কুনু মাইরধর অইছে নি? বা, দেখতেও লাগছে রে বা, শুনা, তুমার ইতা আমরা অইতো তো মাতলে ভাইসাব অইয়া বেজার অইযিবা। এনে ভাইসাবরে আমরা তো কইলাম বুলে, বা, তো তুমার লগে কিছু একটা ম্যাচ খায়। ই কথা তাইন মানতেও রাজি অইলা না ই সময়। এটা তাইন যেটা বালা মনে অয় ই সময় করলা, আমরা বাজার আমরা আটকাইমু কিলা বা? অনে তাইন করছইন, তাইন ইটা কউক্কা দনে, অনে দেখউক্কা তাইন কিলা লাগে। এই, তুমরা ছোট ভাই অখন, আমার লজ্জা লাগে তুমরারে কইতে, বা তুমরা তো রেগে যেন কইরায়, কিন্তু ফালাইবার নায়। আর শরম দিও না রে বা ভাইয়াইন আমারে, বুঝছো নি? আমি এমনেউ লজ্জিত আছি। আজকু যেনে তুমরারে অত ফোন করছি, আমি এমনেউ, অউ দেখ, ভাত পানি কুন্তা খাইছি না এখন। ঘটনা অইলো, কাইলকু রাইত আইছি ঘরো। কাম থাকি আইছি, আইয়া শাওয়ার করছি, শাওয়ার করিয়া আইছি খানিত। এখন দেখি, উন্দালো দেখি কুনু রান্দা উন্দা কুন্তা নাই, ডেগু সবতা খালি। আমি চিন্তা করলাম, প্রতিদিন আইলে ভাত তরকারি থাকে, আজকু দেখি ডেগ নাই। আমি আরো মনে করছি, মনে কয় তোর ভাবি ঘুমো। কুনু লড়াচড়া পাই না। রুমো গিয়া দেখি বেডরুম আউলাইল, তো তারা ঘরো নাই। এখন কিতা করতাম, কিতা করতাম? এখন তো চিন্তাত পড়ি গেছি। তুমরা দুইওগুরে ফোন দিলাম, তুমরার ফোন বন্ধ। আখতা দেখি দরজাত মারে কে। বুঝলে, আমি তো মনে করি মনে হয় নেক্সট ডোর মনে হয় গেছে, আইছে, দরজা খুলিয়া দেখি এখন পুলিশ। এখন তো আমার জানে খাপ লইছে রে ভাই। আমি কই, "হ্যাঁ? পুলিশ যেতা যেদিন যেতা নায় উতা।" এখন উতা কয়, উইয়া কিতা কইলো বা ইংলিশে কইলো যেনে, "Are you Mister so and so on?" ওলা কইলো আর কি, বুলে আমারে জিগা করলো আর কি, আমার নাম ওটা নি। আমি কইলাম, "অয়, অয়।" আমি তো আর রে ভাই কুনু ক্রাইম করছি না, কুনু জিও করছি না, তো আমার তো নাম জিগা করছে, আমি নাম কইছি। কওয়া বাদে কয়, আমারে উল্টা কয় যেনে, "তুমি অ্যারেস্ট।" ই কিতা কও বা? আমার তালু জিভরা লাগি গেছে বে। আমি কইলাম, "কিতা?" আমি মনে করছি আমি স্বপন দেখরাম না কিতা। তো কয়, "তুমি যেনে অ্যারেস্ট।" তো আমি কইলাম যেনে, "অ্যারেস্ট? কিতার লাগি অ্যারেস্ট?" তো উল্টা কইলো যেনে, তারা আমারে, তারার ঘরো আইলো, আইয়া সোফাত যেনে, সোফাত বওয়াইলাম, বওয়াইয়া আমি কইলাম, "তুমরা আমার ঘটনা কও, আমি তো যাইরাম না কুনুখানো, তুমরার সামনে আছি বওয়া, তুমরা অ্যারেস্ট করতায়, কিতার লাগি করতায়, কিতা অইছে?" আমি তো কুন্তা বুঝে উঠতাম পারলাম না। আমি আরো টেনশনো আছি, আমার বউ কই, আমার ফুরুত্তা কই? কয়, "তুমার উপরে একটা অ্যালিগেশন আইছে, তোর ভাবির নাম কইছে তারা, যে ডোমেস্টিক ভায়োলেন্স না কিতা, উতার উপরে বুলে আমারে অ্যালিগেশন দিছে, আমি বুলে মারি, ধরি, উতা করি, উতা করি।" এখন রে ভাই, আমি জান দই গেছি। আমি কই, "যেদিন যেতা নায়, অউটা দেখি আমার উপরে এখন, তো তারা কিতা করলো, কইলো যে না, আমরা আর বুঝতাম চাই না, মাততাম চাই না, হুনতাম চাই না, তুমি আমরার লগে চলো। আমার আতো লাগাই দিল রে ভাই, হ্যান্ডকাফ লইয়া আমারে নিয়া স্টেশনর ভিতরে পয়লা নিয়া নাম রেজিস্টার করলো, উতা করলো, উতা করলো। বাদে কইলো এক রুমো নিয়া হারাইয়া তোর আছে রে ভাই, কুনু মুখা উন্ডুন নাই, কুন্তা নাই রে ভাই। আর চিন্তায় আমার ভালা লাগের না, তুমরা ভাইয়াইন্তর লগেও ফোন করতাম পাররাম না, ফোন কলও দেয় না, কয় দিব একটা, তারার কাগজ উগজ শেষ অইয়া তারা ফোন কল দিব। ওই সময় ঘুরাইলাম তুমরা দুইওগুরে, দুইওগুর ফোন বন্ধ, তারা কয় যে না, আমরা আর পারতাম না, তুমারে অন্য রুমো নিয়া হারাইয়া তোর রাখলাম, ইন্টারভিউ করিয়া বাদে বুঝা যাইব কিতা। তো আমারে জিকা করলো আর কি, সলিসিটার উলিসিটার লাগে। আমি কইলাম যে লোকাল এগু আইন্নাও তুমরার বর্তমানে, বাদে দেখা যাইব নে কিতা অয়। এখন রে ভাই সলিসিটার আইছে 3 ঘন্টা না 4 ঘন্টা বাদে, তারা ইন্টারভিউ করলো, ইন্টারভিউ করিয়া কইলো যে নে, তোর ভাবিরে বিলে আমি মারি, ওগুরে বিলে আমি, ফুরুতারে বিলে আমি খানি টানি আইনা দেই না, কুন্তা দেই না, ওটা লইয়া অ্যালিগেশন বানাইছে। এখন তারা, আমি জিকা করলাম আমি সলিসিটার মাধ্যমে বিলে আমার ফুয়া কই আর আমার বউ কই এখন। তারা কয় যে নে, ইটা তারা বিলে কুন সিকিউর না কিতা কয় যে নে, ওটাত বিলে নিয়া রাখি দিছে, আমার লগে তারা দেখা করতে পারতো না। এখন আমি ওই এখন কিতা কইবি? ইটা কিতার লাগি করেন বা? ইটা কিতার লাগি করলা বিচারে, বুঝলাম না। এখন আমার গেছে তো ভাই, ইটা তো তুমি তো আর ইলা ভাই মানুষ নায় বা ভাইসাব, যে আমরা যতটুকু তুমারে তো আমরা চিনি, বাট ইখান করলো কিতার লাগি ভাই? ইগু তো আর কুনতা এখন রে তো ভাই। জানছো নি ভাইসাব? অতদিন একলগে চললাই ফিরলাই, ইতা কিছু জানলে। এখন রে ভাই, ইন্টারভিউ করলো না নি, ইন্টারভিউ করিয়া রে ভাই, আমারে রুমো আরো 24 ঘন্টা হারাইয়া রাখি দিল। এর বাদে আইলো, আইয়া কইলো যে নে, তুমারে আমরা বেইলও দিলাম। বুঝছো নি কথা? আমারে কর যে নে, তুমার উপরে অ্যালিগেশন আছে, আমরা ইটা ইনভেস্টিগেশন করমু, কিন্তু তুমি বেইল সাইন করিয়া তুমি বারইয়া যাইতায় গি পারবায়। বারইয়া গেলে তো ওখানো কন্ডিশনো বেইল দিয়া দিছে, তুমি চেষ্টা করিও না এরারে তুকাইতায়, এরার লগে যোগাযোগ করতায়। বুঝছো নি কথা না? তো আমি তো ভাই রে ভাই এমনে ডরাইয়া আর 2 দিন ধরি ইখানর ভিতরে 48 আওয়ার্স অই গেছে। বুঝছো নি? সকলতায় টানাটুনি করিয়া। এখন আইলাম রে ভাই ঘরো। ঘরো আইয়া তো আর আমি তো আর কিতা করমু। এখন দেখি ও লাগা ঘরর চাচা আইছইন, আইয়া কইরা, "কিতা বেটা, তুই কাইলকু কই আছলে? তোর বউ ফুরুত্তা দেখি গেল গিয়ে, ও যেন এক ফুয়া আইতো মাঝে মাঝে তুমরার ঘরো।" বুঝছি রে বা, বিষয়টা বুঝছি আমি। বিষয় এবলা বুঝতাম পারছি। এখন তাইনর তো লাগে সম্পর্ক আছিল কেউর লগে। আমারও রে বা ভাইসাব, ও সময় তাইর চলাফিরা একটু সন্দেহজনক লাগতো রে বা। আমি আসলে কইতাম না। চিন্তা করলাম ভাই, শখ করিয়া দেশ থাকি বিয়া করিয়া আনছইন। এর লাগি ভাইসাব আমি মাতছি না, মাতলে সময় হয়তো বাদ বুঝলায় নে। তো এখন আর ঠিক আছে, আমি যেটা সন্দেহ করছিলাম, ওগুলো করছে রে ভাইসাব। এ চাচা উল্টা কইলা যেনে, আমি বেটিরে জিকা করছিলাম, "ও বেটি, তুমি দি কাপড় চোপড় লইয়া, সবতা লইয়া দেখি গিয়া, ই ফুয়া কেগু আর ইগুর লগে কই যাও তুমি?" আর চাচা উল্টা কইলা, চাচার মুখে ওই ঝাড়ি মারছে, "তুমি লাগা ঘরর মানুষ, তুমি অত না মাতো কেনে? তুমার ইখানো মাতার অধিকার নাই।" আমি না যাই চাচা কেন, বেটারে বিলে বেইজ্জত করিয়া গেছে। এখন চাচা গেছইন কি করো, কইছইন, "যদি আর যাওয়া লাগে কুনুখানো কোর্টো, আমরা ফ্যামিলি, আমরা ইটা স্টেটমেন্ট দিমুনে, তুমরা ঘরো আমরা কুনুদিন হুনছি না কুনু দরবার, কুনু মাইর। আর তুমার তো কামো গেলে এমনেউ তারা তুমার ক্যারেক্টার সম্বন্ধে ইটা বুঝবো নে, চিনবো নে।" তো এখন কিতা কইতাম রে ভাই, লজ্জার বিষয়। ন চিঠি এখান পাইছি বাদে, চাচা যাওয়া বাদে, বুঝছত নি? ন চিঠির মাঝে নোটে বাংলায় কিতা কিতি লেখা দিয়া গেছে। আমি শরমে তুমরারে তো আর পাইরাম না, আমি শরমে বেটারে দি পড়াইছি। এখন চিঠির মাঝে লেখা যে, "আমি তুমার সংসার আর করতাম নায়, আমি যাইরাম গিয়া আইজকু ঘর থাকি, তুমি মাইরধর করো আমারে, আমি আরোজন পাইলিছি।" কইয়া কইয়া তো চিঠি অনো থইয়া গেছে গি। কইছে, "আমি পুলিশ স্টেশনো কন্টাক্ট করছি, তুমার উপরে আমি কেস দিমু, দিয়া তুমারে জেলো হারাইমু, আর আমি খুশি খাইমু, আমার যার লগে ভালা লাগে।" অউখানো লেখা রে ভাই চিঠির মাঝে। এখন তুমরা কিতা কও, কিতা করতাম না করতাম, আমি তো মাখা লইয়া বইন্যা অইতেছি। আমার কথা অইলো ভাইসাব, ওই যে তাইন ইতা করলা ভাই, মানে যে সময় তাইন বিয়া করইন, অবশ্য তো তাইনর মত অইয়া তো তাইন বিয়া বইছইন। সম্পর্ক মানষর থাকতো পারে ইলা, ঠিক আছে, মানষর ইয়ং থাকতে অনেকে ইলা সম্পর্ক করে, করতো পারে। বাট যখন বিয়া টিয়া বইছইন ভাইসাবর গেছে, তখন তো তাইন বুঝা শুইন্যা বইছইন বা। তাইনর মাইন্ডো তো লাগের, হউ সময় তো তাইনর মাইন্ডো খারাপ, মানে তাইন লন্ডন আইবার লাগিউ তাইন বিয়া বইছইন। লন্ডন আওয়া বাদে তাইন অগুর লগে যোগাযোগও রাখছইন। অনে যতটুকু বুঝা যার, ভাইসাবর মাতে যেখান বুঝলাম, লাগের তো অগুর লগে যোগাযোগ আছিল, ইগু আইছে গেছে তাইনর ঘরো। তার কারণে তো আজকে ই ঘটনাটা ঘটলো। তা আমার কথা অইলো, অউ যে না ই জিনিসটা করলা, তাইন ই জিনিসটা ঠিক করলা নি? তে তো তুমি বিয়া বইতায় নায় কেনে? তে তো তুমি হগুর গেছেউ বিয়া বইতা আছলায়। ই আরো জনর সংসার আইয়া নষ্ট করার দরকারটা কিতা আছিল? তুমার দেখাদেখি আরো তিনজনে করবো, একজনর দেখাদেখি তো আরো তিনজনে করে বা, কইবো অমুকে করছে, তে আমি কেনে করতাম না? অলা করি করি তো ফ্যামিলিও নষ্ট অর। এর বাদে তো ভাইসাবর খুব মায়াও করতা বা, আর দুইন্নাই খাবাইতা তাইরে। ই দেশো আওয়ার বাদে। আমার যে লাগে, তাই বেটিরে কেউ সল্লা দিছে, তুই অলা করিলা, লিখে লই জীবনে সকাল, অতার লাগি কেউ তো সল্লা বল্লা দিছে বা। তাইরে যুদিন বুঝতাম ভাইসাবে তাইরে টর্চার কররা, সাতাইরা, তে তো মান্না নেওয়া গেল না। এখন ভাইসাবে তাইরে কত মায়া করতা। ইটা তো কুন্তাও নায় বা, আপনার ভাইসাব কিলা জানো না, তাইন সরল সিধা মানুষ, তাইন এমনে কেউরে কুনুদিন একটা গাইলও দিন না তাইন। তাইলে যেলা কইবো অলা চালাইতো পারে, বিচারে চালাইছে অতদিন। আমরা তো দেখলাম, আমরা তো মাঝে মধ্যে একটা একদিন যাইতাম, আমরা তো ভালোউ দেখতাম, কুনুদিন তো বাদ দেখছি না কুনুদিন। বা ভাইসাব তো একদিন কইছইন না কুনুদিন দরবার অইছে করিলা। এর বাদেও ভাইসাবর কাছে কম টেকা নিল না তাইর বাপের বাড়ি, দুইন্নাই তো দিলা খাবাইলা। ইটা তো দেরা বা, তাইন তো কথায় কথায় দেরা, যেহেতু তাইন তো সরল সুজা, অত তো তাইনর ফেস ফাস নাই, ওদের কাম কাজ করইন, টেকা পয়সা আছে এক্সট্রা, বেচারিরে দেরো, বেচারির বাড়িত দেরো ফাটাইয়া, কুনু সমস্যা না। তে তাইলে অনে ই জিনিসটা করার কারণ অইলো, অউ এ বেটি আগর মানুষর গেছে যাইতো, যার লগে আগর সম্পর্ক আছে, অউ অগুর গেছে ফিরত যাইবার লাগি জিনিসটা করছে। ইখান নায় বে, ইখান নায়। গত সপ্তাহ অউ যেনে, তৈমুর যেনে, অউ যেনে লাগা রাস্তার, এ আমারে রাস্তাত উবা করে, এ জিকা করে, "ভাইসাব, আপনারার দেশ থাকি কেউ নয়া উয়া আইছইন নি? আপনার ঘরো থাকি আইন যায়নি, কে আপনার?" আমি কইলাম, "বা, আমার তো পরিচিত, আমার তো কুটুম খেশ কেউ আইছে না নয়া দেশো।" ভাইসাব দেখলাম, যেনে কে আয়, দিনো আয়, আইয়া যায়, আপনারার ঘরো চক্কর, হিদিনকু আমি আপনারার ঘরর সামনে গাড়ি রাখছি, তো আপনারার ঘর থাকি বারইয়া গেল। আমি মনো করছি, মনো কয় বেটায় তা আন্তাজি মাতের যে, আমি তো মনো ধরছি না। এখন তো বুঝরাম বিষয়টা কিতা। না রে বা ভাইসাব, অউ সময় তুমি একটা গুরুত্ব দিতায় আছলায়। কে ঘরো আয় যায়, ইটা তথ্য দিতায় আছলায় রে বা। তে তো আর ইলা বড় দুর্ঘটনা ঘটে না। হুনো ভাইসাব, তুমি ইগুলো লইয়া টেনশন কইরো না, বুঝছো নি? তুমি অউ যেনে ভাইবে ই জিনিসটা করছইন, ইগু নয়া আইছে দেশ থাকিয়া। ইটা তাইন দেখতা পাইবা, দেখবায় নে, আমি যেখান কইরাম তুমি অখান লক্ষ্য কইরো। হে তো দেশ থাকি আইছে, তার চিন্তা অইলো গিয়া হে লিখে লইতো, বুঝছো নি? ভাবিরে তো লোভ দেখাইরো, দেখাইয়া তো তুমার আগর প্রেম জাগাইরো। তাইন তো ইটা বুঝরা না, তাইন বুঝবা, দুই দিন কম আর বেশ বুঝবা তাইন ইটা। যে সময় এ লিগেল অইযিবো, দেখবায় নে, তাইনরে লাত মারি ফালাই যাইবো। তুমি দেখবায় নে ভাইসাব, ইটা তাইন পাইবা, দেখবা, আমরাও চউখে দেখিয়া মরমু ইনশাআল্লাহ, যদি বাঁচিয়া থাকি আল্লায়, তুমিও দেখবায়। দেখবায় নে, তাইনর যে লোভ করছইন তাইন, অউ তাইনরে অগেও লাত মারিয়া যাইবো ফালাইয়া, দেখবায় নে। কেনে হে, তার খেয়াল অইলো এজাজর লাখান হে লিগেল অইযিতো। যার কারণে তো হে অনো আইছে বা ভাইসাব। বুঝছো নি কথা? ঠিক আছে, তুমি ইটা লইয়া টেনশন কইরো না। যে সময় হে লিগেল অইবো ভাইসাব, বুঝছো নি? হে এমনেও দেখবায় নে, ভাবিরে লাত মারি ফালাইবো। তখন ভাবিয়ে বুঝতা পারবা, অউ তাইনও দেখবা তুমারে তুকাইবা অউ সময়। অউ সময় চিন্তা করবা তুমি কিতা আছলায়। বুঝছো নি কথা? সময় গেলেগি বুঝতা পারবা এমনেউ। দেখবা নে, তখন তুমারে তো পাইতা না ই টাইমে। তো বুঝতা পারবা তুমি কুন মর্ম আছিল তুমার। বুঝছো নি ভাইসাব, তুমি টেনশন কইরো না। বাট দুনিয়ার দার দুনিয়ায় ফিরবো। তাইন যেখান রং কররা তুমার লগে, যে ই যে একটা তুমার লগে বেইমানি করছইন, ইগুর ফল ভাইসাব পাইবা, তুমি চিন্তা কইরো না, তুমি টেনশন কইরো না। কালকে দেখা অইবো নে। আর অনে ভাইসাব আমি রাখি দেই, কামো একটু থুড়া বিজি আছি, বুঝছো নি? তে রাখি দি ভাইসাব, আমিও কাম থাকি আইছি, অউ কাপড় টাপড় চেঞ্জ করিয়া এরপরে শাওয়ার টাওয়ার করতাম অইবো। মাতিবো নে পরে? আচ্ছা রে ভাই, আচ্ছা। ওকে, আসসালামু আলাইকুম। ভাইসাব, তুমার ঘর অউ একলা খুলি রে বা তুমি, অউ আর না, আমার টেনশন করবা, কালকে সকালে তুমি আইও, আমার ঘরো আইও কালকে। অনো আইও। না, আমি কাইলকু কামো যাইতাম অইবো রে ভাই। কাম থাকি ফোন দিছে তারা, তে বিকালে দেখা করমু তোর লগে। আচ্ছা, আচ্ছা, তে রাখি দে ভাইসাব। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম।